네올림 시리즈에는 세 가지가 있습니다. 네올림 3.0, 네올림 3.0 프로, 네올림 L이 있는데요. 사용 환경과 취향에 맞게 선택을 하실 수 있습니다. 그 중에서도 제가 협찬을 받은 제품은 네올림 L이라는 자전거 자물쇠인데요. 참 오래 살고 볼 일입니다. 이건 몰래 누군가가 자전거를 건드리면 경보음에 놀라서 간이 떨어집니다. 즐거운 라이딩을 하고 좋은 친구와 맛있는 음식을 먹고 밖에 나왔는데 이거 자전거가 없다면 매일 댕댕이를 데리고 다닐 수도 없고 이럴 때 딱 필요한 제품입니다. 멋진 장소를 찾아서 언박싱을 하려고 했는데 돌아다니다 결국은 알아뵙기를 포차에서 하게 되었습니다. 내용물은 아주 간단합니다. 쇠사슬이 달린 튼튼한 자물쇠가 전부입니다. 동작은 전부 핸드폰으로 작동을 하니까 열쇠가 따로 필요하지 않고요. 이제 이것만 있으면 마음 놓고 식당도 가고 화장실도 가고 마음이 편해질 것 같습니다. 참 네올림 L은 네이버 쇼핑에서 구할 수가 있고요. 무무익선이라는 업체를 통한 구매 시에는 정품의 경우 1년 무상 AS가 가능하다고 합니다. 즐거운 인생, 즐거운 라이딩, 처음 해본 광고 협찬은 여기까지입니다.